안 돌아.
네. 뭐지? 왜 이러지? 시동이 안 걸리네요. 시동이 안 걸리네. 사실은 기름하고 오일을 아직 안 넣었어요. 너무 시간이 많이 걸렸어요. 그래서 내일은 기름하고 오일을 다시 넣고 시동을 한번 걸어볼게요. 제발 성공하기를. 내일 봬요. 시동이 안 걸려요. 이것도 잘 돌아가고 엔진도 잘 돌아가고 그러는데, 그리고 여기 스파크도 초크도 그곳이 잘 당기는 걸 확인을 하고 했는데도 시동이 안 걸려요. 왜 그럴까요? 혹시 왜 그러는지 아시는 분들 댓글로 좀 알려주세요. 시동이 안 걸리고 있습니다. 정말 열심히 분해하고 청소하고 조립했는데 시동이 잘 안 걸리고 있어요. 역시 초보자는 어려운 일인 것 같습니다. 그래도 다음에 또 기회가 된다면 다시 한번 도전해 볼게요. 안녕.